ހިތްހަރު މީހެއް ކަމުގާވި. ހަނދާން ކޮށްދެވުނަސް ހަނދާނެއް ނުކުރޭ. ނަސޭހަތް ދެވުނަސް ނަސޭހަތް ލިބިއެއް ނުގަނޭ. ރެޔާ ދުވާލު އެތަން އެކްސިޑެންޓްތަކަކާ ހާދިސާތަކަކާ ހަމަ ސީދާ ދިމާވޭ. ބައެއް މީހުން އެމީހުންގެ ތަފާތު އެކި އެކި ގުނަވަންތައް ބުރިވެފާވަނިކޮށް އޭނާ އުފުލާވެސް ހަދަން ޖެހޭ. އޭނާ ބުނާ ގޮތުން އަހަރެންނަށް މިފަދަ އެއްވެސް މަންޒަރަކުން އެއްވެސް އަސަރެއް ނުކުރޭ. ރެޔާ ދުވާލު އަހަރެން ﷲ އަށް އުރެދެން. ޢަމްދުން ނަމާދެއް ހަމަ އެއްގޮތަކަށް ވެސް ނުކުރަން. އެއްރެއެއްގެ މެންދަމު 1 ޖަހާކަންހާއިރު އަހަރެންނަށް ލިބުނު މެސެޖަކީ، ހަމަ ދެންމެ ހިނގާދިޔަ ހާދިސާއެއްގާ އަނިޔާވި މީހުން ބަލާ އެތަނަށް ދިޔުމަށް. އަހަރެން އާދައިގެ މަތިން އެމްބިއުލެންސަށް އަރާގެން ދުއްވާފާ ވަރަށް އަވަހަށް އެ ހާދިސާ ހިނގާފާވާ ތަނަށް ހިނގައްޖެ. އަހަރެންނަށް އެތަނަށް ދެވުނުއިރު ކާރެއް އެކްސިޑެންޓުވެފަ. ކަރަންޓު ހޮޅިދަނޑިއެއްގާ ކާރު އެކްސިޑެންޓުވެ މުޅި ހިސާބުން ވަނީ ކަރަންޓު ކެނޑިފަ. އަހަރެންގެ އާދައިގެ މަތިން އެނގިފާ އޮންނަ ގޮތަށް އެކްސިޑެންޓުވި ކާރުގެ ދޮރު ކައިރިއަށް ދިޔައިން. އޭރު އަހަރެންގެ އަތުގާ އަނދަ އަނދާ އޮތް ސިނގިރޭޓެއް އޮތް. އަހަރެންނަށް އަޖާބެއްފަދަ ކަމަކާ ދިމާވި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެ ކާރުގެ ތެރޭގާ ފިރިހެނަކު އޮތް. އޭނާގެ ތުނބުޅީގެ އިސްތަށި ފުދޭ ވަރަކަށް ބޯ. އެކަމަކު އޭނާގެ މޫނުމަތީގެ އުޖާލާކަން ނުހަނު ގަދަ. މުޅި ކާރުގެ އެތެރެ އަލިވެ އުޖާލާވެފާވާ ކަހަލަ. އަހަރެން އޭނާ އިށީނދެގެން ގޮނޑީގެ ކައިރިއަށް ޖެހިލާ އޭނާ ނެރުމަށް މަސައްކަތްކުރިން. ކުއްލިއަކަށް އޭނާ އަހަރެންނާ ދިމާލަށް ބަލާލި. އަދި ބުނެލި، އަހަރެންނަށް އެހީތެރިވާން ބޭނުންތަ؟ އާ، އަހަރެން ބުނެލިން. އޭނާ އޯގާތެރި ރާގެއްގާ އަނެއްކާވެސް ބުނެލި. އެހެންވިއްޔާ ތިޔަ ސިނގިރޭޓު ނިއްވާލަދިނުން އެދެން. އޯ، މި ހާދިސާގާ އަނެއްކާ މީނާގެ ބުއްދިވެސް ފިލާ ގޮސްފާ ކަންނޭނގެ މިއޮތީ. އަހަރެން ހިތާ ހިތާ ބުނެލިން. ސިނގިރޭޓު ނިއްވާލާފިން. އޭނާ ކާރުގެ ތެރެއިން ނެރުމަށް އަހަރެން މަސައްކަތް ފަށާފިން. އަނެއްކާވެސް ބުނެލި. އަހަރެން ސަލާމަތް ކުރަން ބޭނުންތަ؟ އަހަރެން އާއެކޭ ބުނެލިން. އޭނާ ބުނި، އަހަރެން ބޭނުންވަނީ އޭގެ ކުރިން ނަސޭހަތެއް ދޭން. އާދެ، ވިދާޅުވޭ. މީ ކޮންކަހަލަ އިންސާނެއްބާ؟ އޭނާގެ ފުރާނަ މަރާ ހަނގުރާމަ ކުރަމުން ދާއިރުވެސް، އޭނާ އެ މަސައްކަތް ކުރަނީ ﷲ ގެ މަގަށް ގޮވާލުމަށް. އަހަރެން ހިތާ ހިތާ ބުނެލިން. އޭނާ އަހަރެންނަށް ވަރަށް ޝައުގުވެރިކަމާއެކު ބަލާލި. އަދި ވާހަކަ ދައްކަން ފެށި. ތިބާ ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރާތި. އަދި މައިންބަފައިންނަށް ކިޔަމަންތެރިވާތި. ހަނދާން ކުރާތި ނުބައި އެކުވެރިންނާ ދުރުހެލިވާން ވާނެ. އެއަށްފަހު އޭނާގެ ދުލުން އިވުނީ، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله މި ކަލިމަތައް. ހަމަ މި ކަލިމަތައް ނިމުމާއެކު އޭނާގެ ކަނދުރާއިން ބާރު ގޮސް ބޯ އެލިއްޖެ. އޭނާ އެވީ މަރު. إنا لله وإنا إليه راجعون. އެއަށްފަހު އަހަރެން އެމްބިއުލާންސަށް އޭނާ އަރުވާގެން ގެންގޮސް ހޮސްޕިޓަލަށް ލީ. އެއަށްފަހު އަހަރެން އެނބުރި ގެޔަށް ހިނގައްޖެ. ރަނގަޅަށް ފެންވަރާލާގެން އެނދުމަތީގާ އޮށޯވެލާގެން ނިދޭތޯ މަސައްކަތް ކުރަން ފަށާފިން. އެހެންނަމަވެސް އަހަރެންގެ ލޮލަކަށް ނިންޖެއް ނާދެ. އަހަރެންގެ ޚިޔާލަށް ފެންނަމުންދަނީ އޭނާގެ ސޫރަ. އޭނާގެ ނަސޭހަތްތައް އަހަރެން ކަންފަތަށް އިވޭ ކަހަލަ. އޭނާގެ މޫނުމަތީގާ އެހެރަ އުޖާލާކަމެއްގެ ފުރިހަމަކަން އަހަރެންގެ ހިތަށް އިޙްސާސް ކުރެވެމުން ދޭ. އެފަދަ ހާލެއްގާ އަހަރެން އެނދުމަތީގާ ފުރޮޅިލަ ފުރޮޅިލާ އޮއްވާ އެ އިވެން ފެށީ ފަތިސް ނަމާދުގެ ބަންގީގެ އަޑު. އެއްވެސް އެހެން ގޮތެއް ނެތް. ކިތަންމެ އިރަކު އޮތަސް ނިދޭނެ ގޮތެއް ނުވާނެ. އަދި އެހެން ނޫނަސް އަހަރެންނަކަށް ދެން އޮންނާކަށްވެސް ނުކެރޭނެ. އަވަހަށް ތެދުވެގެން ގޮސް ވުޟޫ ކޮށްލާގެން ޖަމާޢަތުގާ ފަތިސް ނަމާދު އަދާ ކުރުމަށްޓަކާ މިސްކިތަށް ހިނގައްޖެ. މީ އަހަރެންގެ ހަނދާން ހުންނަން ފެށިފަހުން ޖަމާޢަތުގާ އަހަރެން ކުރާ ފުރަތަމަ ނަމާދު. އެ ހާދިސާޔާ އޭނާ ވެގެން ދިޔައީ އަހަރެންނަށް ތެދުމަގު ފެނި ސާބިތުވުމުގެ ސަބަބެއްކަމުގަ.